이제 보여줄게 예쁘다 너랑 같이 보고 싶었어 태성아 응? 나는 네가 나를 싫어한다고 생각했어 그래서 그동안 나한테 관심 없었던 거 아냐? 너 싫어한 거 아냐 그냥 내 마음을 다 표현하지 못한 거야 그랬구나 괜한 오해했다 나 진짜 바보 같지 나 진짜 바보 같지 나 진짜 바보 같지? 나 진짜 바보 같지? 나 진짜 바보는 거 아냐? 나 진짜 바보는 거 아냐? 나 진짜 바보는 게